12월 5일 목요일 모닥불교회 온라인 아침 기도에 오신 여러분 환영합니다. 오늘 아침 우리가 함께 읽을 하나님 말씀은 이사야서 65장 25절 말씀입니다. 이리와 어린 양이 함께 먹을 것이며 사자가 소처럼 짚을 먹을 것이며 뱀은 흙을 양식으로 삼을 것이니 나의 성산에서는 해함도 없겠고 상함도 없으리라. 여호와의 말씀이시니라. 오늘 아침 우리는 쇠하여야 할 때라는 제목으로 함께 묵상을 나누겠습니다. 그는 흥하여야 하겠고 나는 쇠하여야 하리라. 대강절이면 그답지 반갑지 않은 헝클어진 모습의 세례 요한이 찾아옵니다. 기억나십니까? 털옷을 입고 들판에서 메뚜기나 석청 같은 먹잇감을 찾아다니는 그 사람 말입니다. 세례 요한은 거침없이 그 누구의 눈치를 보지도 않고 단 한 가지만 말할 뿐입니다. 회개하라. 이 말은 눈앞에 닥친 위험적 상황을 깨닫고 돌아서라는 말입니다. 그는 무척 긴박한 심정으로 이 세상을 대하지만 새로움을 기대하지는 않습니다. 그는 긴박한 위험을 느끼고 있습니다. 바로 오늘날 우리가 세상을 대할 때 느끼는 감정입니다. 세례 요한은 복음서 이야기의 첫머리에 등장합니다. 예수님보다 앞서 말입니다. 사실 요한은 대강절 이야기의 주요 인물입니다. 세례 요한은 예수님을 보자마자 그분의 위대하심을 깨닫습니다. 그것은 요한 자신을 포함하여 이스라엘의 이전 세대와 그들이 갖고 있던 희망, 그 무엇과도 비교할 수 없는 위대하심이었습니다. 예수님이 대강절 이야기에 등장하자마자 요한은 재빨리 뜻밖에도 전혀 주저하지 않고 이렇게 말합니다. 그는 흥하여야겠고 나는 쇠하여야 하리라. 대강절을 기다리면서 우리는 어떻게 해야 할까요? 이사야의 거대한 예언으로부터 눈을 돌려 요한의 작은 가르침을 봅시다. 성탄절을 향한 길목에 선 대강절, 요한이 의미하는 과거와 예수님이 의미하는 새로움을 음미해 봅시다. 쇠하는 것, 흥하는 것, 우리 삶에서 묵은 것, 습관적인 것, 파괴적인 것은 쇠해야 합니다. 그래야 새로운 삶을 주시는 예수님의 능력이 우리 안에 커질 수 있습니다. 삶을 위한 나눔과 단순함이 흥하려면 탐욕과 소비주의는 쇠해야 합니다. 대림절을 맞아 성찬절을 기다리는 동안 우리는 무엇을 어떻게 해야 할까요? 이사야의 거대한 예언으로부터 요한의 작은 가르침으로 눈을 돌립시다. 요한이 과거를 의미하고 예수님이 새로움을 의미한다면 성탄절로 나아가는 대강절에는 이 두 가지를 의미해 봅시다. 쇠하는 것, 흥하는 것. 우리의 삶 속에 묵은 것, 습관적인 것, 파괴적인 것은 쇠해야 합니다. 그래야 새로운 삶을 주시는 예수님의 능력이 우리 안에서 확장됩니다. 생명을 살리는 나눔과 단순함이 흥하려면 탐욕과 소비주의가 쇠해야 합니다. 생명을 살리는 자비와 넉넉한 마음이 흥하려면 두려움과 방어적 태도가 쇠해야 합니다. 나 자신과 이웃에 대해 그리고 우리 사회의 병폐와 그것들의 실상을 솔직하게 이야기하는 태도가 흥하려면 위선과 거짓은 쇠해야 합니다. 치유와 용서가 흥하려면 분노와 따돌림이 쇠해야 합니다. 결국 그것만이 생명의 근원입니다. 배강절은 위대한 것을 약속합니다. 하지만 그 와중에는 우리는 매일매일 훈련을 받습니다. 그 훈련은 고되고 많은 시간이 걸립니다. 대림절은 그저 쉽게 기다리기만 하는 시간이 아닙니다. 수많은 요구사항들이 도사리고 있습니다. 터무니없는 하나님의 말씀을 받아들여야 하고 앞서 말한 것들이 날마다 쇠해야 하기 때문입니다. 그래야 예수님과 하나님의 평화가 흥할 것이기 때문입니다. 예수님의 오심을 기다리는 세례 요한은 본인의 역할을 분명히 알고 있었습니다. 예수님께서 오실 메시아이고 참 구원자이고 본인은 그것을 준비하는 소리라는 것이죠. 때문에 그는 이렇게 고백합니다. 예수님은 흥하고 앞으로 더 사람들에게 중요하고 영향력이 미치는 그러한 인물이 되어야 하고 나는 이제 저 뒤로 물러나야 한다 라고 말입니다. 세례요한의 그 문장을 우리의 삶에 적용해 보았을 때 여러분 우리의 삶에 쇠하여야 하는 것은 무엇이 있습니까?
이제 예수님이 우리의 삶에 새로움으로 찾아오시기 때문에 쇠해야 하는 내 삶의 영역은 무엇이 있습니까? 오늘 아침 그것을 묵상해 보기를 원합니다. 그리스도의 평화와 사랑과 구원이 온전히 여러분의 삶 가운데 흥하기 위하여서는 반드시 보내야 하는, 쇠해야 하는 우리의 과거, 우리의 현재의 모습들이 있을 것입니다. 오늘 아침 우리가 기도할 때 여러분 안에 쇠해야 하는 것들을 하나님 앞에 내려놓으시길 기도드립니다. 세례요한의 고백처럼 그리스도의 은혜와 사랑과 평화가 여러분의 삶에 흥하길 기도합니다. 함께 기도하겠습니다. 대림절에는 우리의 마음을 열어주셔서 회개라는 어려운 말씀을 받아들이게 하소서. 우리 삶 속에 묵은 것, 습관적인 것, 파괴적인 것은 쇠하게 하셔서 새로운 삶을 주시는 예수님의 능력이 우리 안에 확장되게 하소서. 예수님 이름으로 기도합니다. 아멘. 오늘 하루도 그리스도 안에서 승리하시고 그리스도의 평화가 여러분의 삶에 흥하기를 기도합니다.